어디야? 우리는 안 들어왔는데 오빠가 차에 있었어? 기대막히고 있어. 가래나무는 열매를 가지를 휘돌고 열렸다. 황급빈 9월 나 어제 죽 먹었다. 드리겠습니다. 정말 맛있겠다. 나 이거 처음 먹어봤어. 이거 패밀리 세트를 시켜본 적 없어. 이게 진짜 맛있나 봐. 저거 찍어줘. 요거를 앞에다 넣어. 아, 이거 뭐 묻었는데? 이거 해도 돼? 숟가락. 안 날랐어. 자. 진짜 잘 난다. 너무 안 났어. 하지만 아무 척을 하진 않아. 옛날 그랬어.
안 보이겠지만 그래도 너가 왜 내가 좋아하는지를 생각하지. 보자. 집에 들면 안 돼. 야, 나 내가 믿어. 네. 네. 가까이 줄게. 아니야, 되나. 이거 이렇게 줄게. 순간 뒤로 알려야 밀접성이 있어. 6시 반에 들어왔는데 지금 7시거든. 굉장히 말도 몰라요. 소찬이 응.